صل على رسولنا۔ ল দিল খুলি, صل على حبيبنا۔ وہ جو نہ تھے تو کچھ نہ تھا، وہ جو نہ ہوں تو کچھ نہ ہوں، جان ہے وہ جہان کی، جان ہے تو جہان ہے۔ صل على رسول، صل على محمد، صل على حبيب محمد، صلاة يا، سلام يا حبيب الله۔ যাই হোক, আল্লাহ আঁরা বিয়াগ্গুনরে কবুল গরক, আমিন হন। আলে রসুলর মুহাব্বত অন্তরত ধারণ গরি এবাদত বন্দেগি গরিবার, দান সদকা হেরাত গরিবার তৌফিক দান গরক। হতা কি হইতে চাইলাম দে, অনত্তে খিয়াল আছে না? হইয়ান দি হইলাম দে। এই হযরত উম্মে সালমারে কি গছাই দিয়ে হইলাম দে? মাডিন দিয়ে নে ন দে? ইন বলে ফত্তিন নিয়ালা নিয়ালা ইয়েনে চা। যেত্তে মুহররমুল হারাম 61 হিজরির যেত্তে 10 তারিখ আইস্যি, এনগরি যেত্তে চাইয়ে বলে মেডি, দেখেদ্দে মেডি বিয়াগ্গিন ব্লাডে ফরিণত অইয়ে। হযরত উম্মে সালমা কাঁদি দিয়ে, আঁই বুঝিত্তের গিয়ান নবীয়ে অগ্রিম খবর কেনে দিল? নবীত্তুন গায়েবর খবর দিবার ক্ষমতা আছে না? আলা হযরতে কি হর? اور کوئی غیب کیا تم سے نہاں ہو بھلا، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ صلاۃ یا رسول اللہ علیکم۔ اے سبز گنبد والے، منظور دعا کرنا جب وقت نیازیں دیدار عطا کرنا۔ صلاۃ یا علیکم۔ যাই হোক, ভাইয়াল বন্ধু, বউত লম্বা আলোচনা। উম্মে সালমা হষ্ট ফাইয়ে দে ন, আঁর নবীর বিবি অল হষ্ট ফাইয়ে দে ন, ফেরেশতা অল হষ্ট ফাইয়ে দে ন, জিন্নাত অল হষ্ট ফাইয়ে দে ন, আঁর খুদাত্তুন আঘাত লাইগ্যে দে ন, হষ্ট ফাইয়ে দে ন, আঁর নবী হষ্ট ফাইয়ে দে ন, আঁর খুদারে হষ্ট দিয়ে দে, ঠিক কিনা মাতো না বা? কিয়া? হায়াতুন নবীরে হষ্ট দন মানি হারে হষ্ট দন? আঁর খুদারে হষ্ট দন, আঘাত গরন। ভাইয়াল বন্ধু, উহুদর ময়দানত, হডে মাতন না, উহুদর হযরত আমির হামজা রাদিয়াল্লাহু তাআলা আনহু, ইবা আঁর নবীর চাচা, ইবা আঁর নবীর কি? ইবা শিকার গরিতো, কি গরিতো? মাঝে মাঝে শিকার গরিতো। শিকারে যাইবার সত হই যাইতো দে বলে, আঁর ভাইফুতর উদ্দি যেন কেউ ন তুলিবি, গুরা ফোয়া আঁর নবী। আঁর রসুলর বিরুদ্ধে হতা হইলে বেদিশা গইল্লা কলমা ফরি ইবার ফক্ষ যাইয়ুম গই। সই আগে ভাগে কেন হইতো। হযরত আমির হামজা হদ্দে, তোরা আঁরে গাইল দিলে কি অইবো? আঁই দেখি দে আঁর ভাইফুতর মাথাত সরে পাকত আল্লাহ নবুয়তর তাজ ফরাইয়ে। অবু ইবারে কেনে হষ্ট দর? আঁর রসুলরে আদর তাদর গরি যাইতো বলে শিকারত মক্কা শরীফ। আমির হামজা একদিন আই দেখে দে আঁর নবীর নবুয়তর চেহারা মলিন গরি। হনে চেহারা মলিন গরি গিয়ন কি ইয়া রাসূলুল্লাহ? হদ্দে না, আঁরে এন্ডিক্কা এন্ডিক্কা হইয়ে। হযরত আমির হামজা দেরি ন গরে মক্কার বাজারত, মক্কা শরীফত আঁর পেয়ারা নবী যেত্তে হষ্ট ফাইয়ে, আঁর অবর্তমানে তোরা যেত্তে আঘাত দিয়স, আঁই আজিয়া এই পিয়ারা নবী ছোড থাইলে ইবার আতর মাঝে কলমা শরীফ ফরি গিয়ুম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমিরে হামজা বলে হদ্দে, ইয়া রাসূলুল্লাহ, অনে মক্কা শরীফত্তুন মদিনা শরীফ গেলে গই, আঁরেও লই যাইয়ন গই। সুবহানাল্লাহ। নবীরে, আঁই ঘরবাড়ি ছাড়ি গিয়ুম। যেদিনত্তুন লই আমিরে হামজা কলমা ফরগি, হেদিনত্তুন লই মক্কা শরীফ কুরাইশ বংশর কাফের অল্লাই দুশমন অই গিয়ে গই। আমিরে হামজা ইমান আননে কুরাইশ বংশত বউত বড় বড় কাফের নেতা অল ইমান আনি ফেলাইয়ে। এতাল্লাই নবীর হিজরতর উয়ারে উয়ারে আমিরে হামজা হিজরত গরি হডে গিয়ে? মদিনা শরীফ। মক্কা শরীফর আবু জেহেলত্তুন লই কাফের অলর অন্তরত এক্কান ক্ষোভ থাকি গিয়ে দে। ওহুদর যুদ্ধ যদি বাঁচিলে মদিনা শরীফত্তুন 7-8 কিলোমিটার দূরে, 8 মাইল দূরে উহুদর ময়দান। এডে যদি আঁরার লই যুদ্ধ চলে, বেয়াদবি মাফ গরি, আব্দুল্লাহর ফোয়া মুহাম্মদর লই, কাফের অলে হদ্দে, এ যুদ্ধর মাঝে আমির হামজা তো কি অইবো? যুদ্ধর মাঝে নবীর উয়ারে যাইবো। আঁরার বেশি টার্গেট থাইবো দে আমির হামজার, হারন ইমান আনন, আঁরার বউত মানুষ কি আনি ফেলাইয়ে, আঁরার গোষ্ঠীত ইমান আনি ফেলাইয়ে। ইবা ইমান ন আনিলে বউত বেইমান আঁরার ভিতর থাইতো। দেহন নি কেন হতা? এই আমির হামজার উঅর ক্ষোভ থাকি গিয়ে। এতল্লা উহুদ যুদ্ধর মাঝে যে যুদ্ধত আঁর নবীর দন্দান মুবারক শহীদ অইয়ে। আহা। দন্দান করিলেন শহীদ উহুদের ময়দান রে, রসুল নামে উক এলো মদিনায় রে, রসুল নামে। ডঁর গরি ফরন, সুবহানাল্লাহ। এই উহুদর ময়দানত হযরত আমির হামজা রাদিয়াল্লাহু তাআলা আনহু যেঁত্তে আঁর নবীর ফোঁয়ারে যুদ্ধত গেইয়ে, কাফের অলে হামলা চালাইয়ে দে, হযরত আমির হামজারে বেশি আঘাত গরি, 80-82 টুরা গরি ফেলাইয়ে হাডি হাডি। এই আতর গা আত গরি ফেলাইয়ে, মাথার গা মাথা, আর হানর গা হান, নাকর গা নাক হাডি হাডি 80-82 টুরা গরি ফেলাইয়ে দে। উহুদ যুদ্ধ যেঁত্তে শেষ অইয়ে না, আঁর নবীত্তুন খবর আছে নে নাই? দয়াল ভান্ডার নবী বলে আমির হামজা রাদিয়াল্লাহু তাআলা আনহুর লাশ মুবারক শহীদ অই গিয়ে দে। টুরা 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 মাসর হান্ডা গরে ফান গরি গিয়ে দে কাফের অলে। ক্ষোভ থাকি গিয়ে দে। তুই কেনে মুহাম্মদর ফোয়া লই গেলি গই, তোর কারণে আঁরার বাপ-দাদার ধর্ম বেন শেষ। কাফের মুশরিকর ধর্ম শেষ। এ হাম কেনে গইল্লি বলে, ইতারা শহীদ অইয়ে দে, বডির উঅর আঘাত গরি নে ন গরে? টুরা টুরা হাডি ফেলাইয়ে, সিরিম মাছ হাডে ফান হাডি ফেলাইয়ে। আর মদিনাওয়ালা নবী বলে উহুদ যুদ্ধ শেষ অই, আঁর চাচা আমির হামজা হডে? যিবার বুক ফুরাইয়া প্রেম আছিল দে, এ মহব্বতর কারণে গোষ্ঠী বেরাদর ছাড়ি গিয়ে, দৌলত বে ছাড়িয়েনে নবীর ফিছদি আই নবীর ফিছনে আগি দি। ভাইফুত গুরা অইলে কি অইবো? আঁর ভাইফুত অইত ফারো, কিন্তু আল্লায়ে তোঁয়ার চারো ভাগত নবুয়ত রেসালতর তাজ ফরাইয়ে। বেঈমান অলর মর্যাদা মর্তবা আজমতে মুস্তফা ন চিনে দে। শয়তান অলে ন চিনে দে, আমির হামজা চিন্নি দে। ফোয়া লইয়েনে সোনার মদিনা আগি গিয়ে দে। উহুদর ময়দানত আঁর নবীর নুরানি বডিত কেনে তোরা আঘাত গরিবি? হায়াতুন নবীরে শহীদ গরিবার, আঘাত গরিবার আগদি আঁই আমির হামজা জান্নাত দি ফেলাইয়ুম, ডঁর গরি ফরন। সুবহানাল্লাহ। شہید اس دار و فانی میں ہمیشہ زندہ رہتے ہیں۔ صلاۃ یا سلام یا حبیب اللہ۔ এক্কা দিল খুলি হন না, صلاۃ یا رسول اللہ علیکم۔ شہید اس دار و فانی میں ہمیشہ زندہ رہتے ہیں، زمیں پر چاند تاروں کی طرح تھا، بندہ رہتے ہیں۔ صلاۃ یا এক্কিনি গরি দিল খুলি সালাত ইয়া। اے ختم رسولی، فخر امت، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ সালাত ইয়া রাসূলুল্লাহ। আর আছে না? شہنشاہ عالم عالم، شہنشاہ عالم عالم، মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের জান। সালাত ইয়া রাসূলুল্লাহ আলাইকুম। এক্কা দিল খুলি সালাত ইয়া। اے نام محمد صدی جس نے ہماری دل کو جلا، سبحان اللہ، سبحان اللہ، مل گئی ہے نبی کی غلامی ہمیں۔ সুবহানাল্লাহ হঅ না। আমিরে হামজা হদ্দে, জান গেলে নবীর গোলামি ফাইয়্যি দে ইয়ান যথেষ্ট আল্লাহ। مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے، دور کر دے جو دین اور ایمان سے، ایسی شان، ایسی عظمت۔ حبیب اللہ علیکم صلاۃ یا سلام یا حبیب اللہ علیکم۔ আল্লাহ আঁরা বিয়াগ্গুনরে কবুল গরক, আমিন হঅ না। বা হতা হইতে চাইলে বউত হতা, হতা বাড়ে, হতা, হতা বাড়ে। ইন হদে ফুরা দে জিনিস। পরিশেষে এতটুকু হইয়ুম, হযরত আমির হামজা রাদিয়াল্লাহু তাআলা শহীদ অই গিয়ে দে আঁর নবী যুদ্ধর ময়দানত বলে আঁড়ি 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 ঠোঁর এগিন বেগিন তুয়াইতে ভাতর বুসকা বাদে ফান বাইন্দি। সুবহানাল্লাহ হঅ না। ভাতর বুসকা বাদে ফান কি গরি দে? ঠোঁর বেগিন তুয়াই ভাতর বুসকা বাদে ফান বাঁধি বুকত লই কাইন্দি দে। بل أحياء ولكن لا تشعرون। আল্লাহ হদ্দে, তোরা শহীদ অল মরি গিয়ে মনে ন গরিস। আঁই আল্লাহ কুদরতি জুবানে হইদ্দি, بل أحياء। আঁই আল্লাহ রাস্তার মাঝে যারা সত্যিকার জান দিয়ে, ইতারা মোর জিন্দা বলি আঁই খুদার কুদরতি জুবানে ঘোষণা গইল্লাম। تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ صلاۃ یا رسول اللہ علیکم۔ অনরা বিরক্ত অন না হনো বাজি? ইনা হইয়াত্তু হইদ্দে হইত্তে ন, হতা হত্তে খেয়াল তেল আছে ন, আঁই বুঝি নের। আবা এলাইয়ন। হযরত আমির হামজা যিবা শহীদ অইয়্যে উহুদর ময়দানত, ইবারে যিবায় শহীদ গইর্গে ইবার নাম অইলদে ওয়াহাশি। ওই চিত্রটা মাথাতে কি নাম? ওয়াহাশি গোলাম। ইতার নাম কি নাম কইলাম দে? ওয়াহাশি, ইয়া। ওয়াহাশি। এই ওয়াহাশিয়ে হযরত আমির হামজা রাদিয়াল্লাহু তাআলা আনহু কি গইর্গে? টুরা টুরা গরি শহীদ গইর্গে। এই ওয়াহাশি কি বাইজ্জে, উহুদর যুদ্ধ শেষ অই গিয়ে ন যে, আঁর নবী মদিনা শরীফ আগি বাকি সাহাবা অল। এহন ফরবর্তীতে কেনে কেনে ওই ওয়াহাশি যিবা আমির হামজারে শহীদ গইর্গে, ইবা কলমা শরীফ ফরি আঁর নবীর নবুয়তর চাদরর তলে গইল্লে, এই ডঁর গরি ফরন। সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। ভাই, আর একজন ইন্দে বইয়ন না ভাই, পিছদি বইয়ন, ইন্দে জাগা হালি আছে। ইন্দে হন একজন আই বইয়ন না। ইয়া হাইল্লা কে তাই তো কি হন? সিট ইয়ান ফিল আপ গরো, হন উগ্গোরে বোয়াই দেন। আল্লাহ বিয়াগ্গুনরে কবুল গরক। আমিন হঅ না। আজিয়ার মাহফিলত আইস্যে দে বউত মান্য গণ্য ব্যক্তি আল্লাহ দিলে, আঁত্তু বড় বউত হাবিল হাবিল মানুষ। হত বড় বড় আলেম অল আইস্যে দে। আমন্ত্রিত মেহমান, ওই বাবা আজি হত্তু গন্ডামারাত্তু আগে দি বউত দূর। ওই আঁরার লিয়াকত আলী সাব, লিয়াকত আলী চেয়ারম্যান সাবর এলাকার ফাল্লা। এ ওয়ার্ডর নি কিন্তু ওই মাথা দেরি, এ ওয়ার্ডর ওই মাথা। এডে স্কুলর মাঝে টুকটাক খেদমত টেদমত আছে বিভিন্ন জাগাত। যাই হোক, এবং এ ওয়ার্ডর সাবেক মেম্বার, ঠিক কিনা মাতো না বা? এই মেম্বার অইলো আল্লাহর রহমত আকিদা পোষণ গরে দে পোক্তা সুন্নি আকিদা। ঠিক কিনা মাতো না বা? এই ইমান ইয়াল্লা মানুষ জান্নাতত যাইবো দে। ঠিক কিনা মাতো না? ক্লিয়ার মাতো না বা? মনে রাখবেন, উগ্গা হতা বারবার হই, আঁই ওদিন হইলাম। আমলর ফরান ঘর অইলদে ইমান, ইমানর ফরান ঘর অইলদে আঁর নবীর প্রেম, আহলে বাইতর প্রেম। ডঁর গরি ফরন, সুবহানাল্লাহ। যার ভিতর নবীর প্রেম নাই, নবীর আওলাদর প্রেম নাই, ভালোবাসা নাই, ইতার ইমান আমলর হনো দাম নাই। আল্লাহ আঁরারে ইমানরে, নবীর প্রেম অন্তরর মাঝে লালন গরি ইমান আমল মজবুত রাখিবার তৌফিক দান গরক। আমিন হঅ না। ওয়াহাশি কি আইন্নে হইলাম দে? মাতন না, কি আইন্নে? ইমান আইন্নে, কলমা ফরিগি। উগ্গা হাদিস শরীফ আছে দে, হাদিসে পাকত আছে দে। হন উগ্গা মানুষ ইমান আনিলে, আঁর নবী এরশাদ ফরমাতন দে, ইমান আননর উয়ারে উয়ারে, কলমা ফরনর উয়ারে উয়ারে আগের কাফের অবস্থাত থাই দে যেদ্দিগিন সগিরা কবিরা গুনাহ অইয়ে, গুনাহ বেগ্গিন মাফ অই যাগই। উগ্গা মানুষ ইহুদি কাফের অইলে ইতে কি ফরে? কলমা ফরে, তহন ওই গুরা 3 বছর 2 মাইস্যা ফোয়াত্তু যে হনো কি নাই? নিষ্পাপ, মাসুম, হনো গুনাহ তুনা নাই। কলমা ফরনর ফরে মনে হইলে 65 বছরর মাঝে কাফের ইবা কি আনোক। বরগুয়া চাম্মা ইবা মনে হইলে 90 বছরত ইমান আনোক। বুঝো তাইলে দিন ধর্ম। উয়ারে উয়ারে 90 বছরত ইমান আনিলো, হবরত যাইবার আগদিও যদি কি গরি ফেলাইয়ে দয়? ইমান আনি ফেলাইয়ে দয়। বুঝিয়ে নে, অবুকে হাম কেন অইলে? ইয়া আবার আর জোরে ফিডার ধরি মেনে নিতে নি কেন? কি মাতো না বা? আসলে কি এনে দে? এনে তো ফিডার ডর আনিলে তো বাস্তবে কি আনিলো? যুদ্ধ জিহাদর মধ্যে কলমা ফইল্লে কি মুমিন ন অইবো না? অইবো তো। কিন্তু অন্তরর উঅর বেগ্গিন। কেন? ইন্নামাল আমালু। অ ভাইয়ল, মনে প্রাণে কিয়া? বউত জনর ইমান আছে দে মুখত, অন্তরর ভিতর নাই। কিয়া? ইমান হারে হয়? তসদিক বিল জানান, একরার বিল লেসান। মুখে যিয়ান হয় অন্তরত আছে, অন্তরত যিয়ান আছে ইয়ান মুখত আছে। যদি মুখে বিশ্বাস গরে, স্বীকার গরে, মনর ভিতরে ন মানে, মুমিন অইবো না কামেল? আদ্দাইন্যা ফুল ইমানদার অইলে মুখে যিয়ান হইবো ইয়ান অন্তরত ধারণ গরা ফরিবো। ইবার নাম অইলদে মুমিনে কামেল। এতল্লা ইমানদারর ফরান ঘর অইলদে কি? আঁর নবীর প্রেম। এতল্লা এক শায়ের হঅদ্দে, محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ صلاۃ یا رسول اللہ علیکم۔ ভাইঅল বন্ধুঅল, যাই হোক, ওয়াহাশি কি আইন্যে? ইয়ান এক্কা হই ফেলে বিরত লান ন হন, না থাকে দেরি যার ফেলে। ওমা, 12টা 20, প্রায় 20, 12টা। বউত দেরি, কম সময় ন অয়। আল্লাহ কবুল গরক, আমিন হঅ না। কি হইলাম দে ইয়ান দি, কি হইলাম দে? ওয়াহাশি কি আইন্যে? তে ইমান যেত্তে আনি ফেলাই ইবার গুনাগানা আর আছে না? সগিরা কবিরা হনো গুনা আছে না? বেগ্গিন কি গরি দিয়ে আল্লাহ? নিষ্পাপ। নিষ্পাপ অইলো বলে আঁর নবীর হাছে বলে ওয়াহাশি গেল ইমান আননর ফরে। আঁর নবী হইতো দে, এই আঁর সাহাবায়ে কেরাম, ওয়াহাশি যেন আঁই নবীর নবুয়তর চোগে চোগে ন ফরে ফান। ও মারে, অথচ ইবার তো কি নাই? এক্কান সগিরা গুনাহ নাই, কবিরা গুনাহ। মোটো গুনাহ নাই, কলমা ফরনর উঅর উঅর গুনাহ বে মাফ অই গিয়ে। এন্ডিক্কা উগ্গা মাসুম সাহাবীরে আঁর নবী হদ্দে, ওয়াহাশি যেন আঁই নবীর চোগে চোগে ন ফরে ফান। সাহাবায়ে কেরাম ফুছার লইয়ে, কিয়া? কিল্লা জানস না? ওয়াহাশি কলমা ফরিয়েনে গুনাহ বেন মাফ অই গেল। কিন্তু ওয়াহাশি আঁর চোগে চোগে ফইল্লি, আঁর চাচা আমিরে হামজারে শহীদ গরিয়ে দে ওয়াহাশি। ইমান আনিবার আগদি আঁর চাচারে কেনগরি হষ্ট দিয়ে, টুরা টুরা গরিয়ে দে দৃশ্য ইয়ান আঁর চোগত ভাসিলে আঁই নবীর নবুয়তর আত্মা ছিরি যাইতো চায়। ও ওয়াহাশি, কলমা ফইল্লে এক্কা সামুদ্দি ন ফরিগিয়ো। কিছুদিন এক্কা দূরে থাকো, তোঁয়ারে দেইলে আঁর চাচার শাহাদতর মঞ্জর, আমিরে হামজার শাহাদতর দৃশ্য ইয়ান আঁই নবীর নবুয়তর চোগত ভাসিলে আঁই নবীর রুহ ছিরি যাইতো চায়। তল্লা এক্কা সামনে ন ফরিগিয়ো। যদি এন্ডিক্কা গুনাহ মাফ অই গিয়ে দে উগ্গা সাহাবী, ইমান আননর ফরও আগদি শহীদ গরিয়ে দে আমিরে হামজারে, দৃশ্য ইয়ান দেখি যদি আঁর নবীত্তুন হষ্ট লাগে, ওয়াহাশির সামনে ন ফইত্তো হইয়ে কলমা ফইল্লেও বলে, অথচ হনো গুনাহ নাই, তোঁয়ার সামনে ন আইস্তো হইয়ে আঁই আঘাত ফাই ইয়ানর দ্বারা, যদি ইয়ানর দ্বারা আঘাত ফাদে অই, কলমা ফরি গুনাহ তো নাই দে ইবাত্তুন, এরফর ইবারে দেইলে আঁর নবী হষ্ট ফার। চাচারে শহীদ গরিয়ে দে দৃশ্য ইন ভাই উডে উহুদর ময়দানত। এবার যে আঁর নবীর হইলজার টুরা, হইলজার বড় ইমামে হুসাইনরে ময়দানে কারবালাত এজিদি অলে গরু জুয়ারা বান ফুসাইয়ে দে, আওলাদে রসুলর হঅর বেন খুলিয়েনে উলঙ্গ গরি মহিলা অলরে ঘোড়ার ফিডত বোয়াইয়েনে উল্লাস গরিয়ে দে। আঁর নবীর 82 জন, 72 জন আওলাদর সরে পাক হাডি হাডিয়েনে কোরবাইন্না গরুর মাথা টাল মারে দে এনগরি, টাল মারি মারি বস্তা ভরি ভরি কুফার জবিনর মাঝে গুষ্টি গুষ্টির হাছে বরাত গরিয়ে দে। ঘোড়ার গলার মাঝে এনগরি গিলা গাতে ফান। ফলে যেন গরুর গলার মাঝে বদনজর ন ফরিবেল্লা গিলা ফুল গরিয়েনে দে নে ন দে? ইয়া আঁর নবীর আওলাদ অলর সরে পাকরে ফুল গরি গরি গলাত বাঁধি বাঁধি এজিদি অলে ঘোড়াত বইয়েনে কুফার বাজারে বাজারে উল্লাস গরিয়ে দে। যারার অন্তরত প্রেম আছিল, ইতারা কাইন্দে দে মারে, মারে, মারে। জিন্নাত অলে কাইন্দে দে, আসমান গুরা উজাড় অই গিয়ই, আকাশ গুরা, বাতাস গুরা। আওলাদে রসুলর সরে পাক লই যেতে বলে কারবালার ময়দানত হাডিয়েরে কুফার ইক্কা যার। আতিক্কা মিক্কা বলে উগ্গুয়া, আতিক্কা বলে আসমানত ফাঁকা জাগার মাঝে এক্কান আত বারি। কিতাবত লেখে দে আত ইয়ানর মাঝে বলে এক্কান লেখা দেহা যার উগ্গুয়া শের। أترجو أمة قتلت حسينا شفاعة جده يوم الحساب. আসমানত এক্কান বলে আত দেহা যার। ওমা, আঁর নবীর আওলাদে রসুল অলে দেখেদ্দে বলে কারবালা ময়দানত যারারে বন্দি গরি লই যার গই, শহীদ গরি দুন শহীদ গরি আর হদুন বাঁধি লই যার গই, যারে দেখেদ্দে বলে আসমানর মাঝে জিন্নাত অলে উজার দিয়ে দে আকাশত। গায়েবত্তুন এক্কান আত দেহা যার, আত ইয়ানত লেহা আছে দে, أترجو أمة قتلت حسينا। ওই উম্মত অলে কেনগরি কিয়ামতর মাঠত ইমামুল আম্বিয়ার পিয়ারা নবীর সুপারিশর আশা গরিবো? যারা আঁর নবীর আওলাদর হুসাইনর গলাত তলোয়ার চালাইয়ে, ইতারা কেনগরি কিয়ামতর ময়দানত আঁর নবীর সুপারিশ কামনা গরিবো? ডঁর গরি ফরন, সুবহানাল্লাহ। ও ভাইয়ল, যদি ওয়াহাশি আঁর নবীর চাচারে শহীদ গরিয়ে দে, ইয়ান দেখিলে ওয়াহাশি কলমা ফরিলো, আঁর নবী ইবার চেয়ারা দেইলে হষ্ট ফাইলে। এবার ইমাম হুসাইন যিবা আঁর নবীত্তুন বাইর অইয়ে, মা ফাতেমাত্তুন বাইর অন মানি আঁর নবীত্তুন বাইর অইয়ে দে। ইবার গলাত তলোয়ার চালাইয়ে দে, তলোয়ারর আঘাত হুসাইনর সরে পাক লই উল্লাস গরিয়ে দে। সোনার মদিনার রওজার ভিতরে ইমামুল আম্বিয়া কেনগরি হষ্ট ফাইয়ে। قال رسول الله، বড় গরি ফরন, صلى الله عليه وسلم، من آذى حسينا فقد آذاني। আঁর হুসাইনরে যে হষ্ট দিয়ে, ইতায় নবীরে হষ্ট দিয়ে দে। যিবা আঁর হুসাইনরে মুহাব্বত গইর্গি, ইবায় নবীরে মুহাব্বত গইর্গি। হুসাইনর মুহাব্বত, আহলে বাইতে রসুলর মুহাব্বত, আঁর নবীর প্রেম ভালোবাসা। ডঁর গরি ফরন, সুবহানাল্লাহ। হযরত আব্দুল্লাহ ইবনে উমর মেশকাত উগ্গা হাদিস আছে। আব্দুল্লাহ ইবনে উমরত্তুন মক্কা শরীফ যাই বলে কুফার মানুষ উগ্গা ফুসার লদ্দে, হুজুর, ফুসার গরে দে কি? سألت عن المحرم। মুহরিম মানে কি বুইজ্জন না? মুহরিম মানে এহরাম অবস্থায় মাছি মশা মারিত ফারিবো কিনা? অইছে কিনা মাতকা? এহরাম অবস্থা কি? মশা মাছি মারিলে রক্ত প্রবাহিত গরন, মাছিরে মারি রক্ত বাইর গরন, ইয়ান জায়েজ আছে কিনা এই ব্যাপারে প্রশ্ন গইর্গে দে হারা? ওমা কিনা মাতকা? কুফার মানুষ উগ্গা মক্কা শরীফ হজ গইত্তে গিয়ে দে। হাত্তুন? হযরত আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু আনহু। ইবা উয়ারে উয়ারে বলে জোয়াব দিয়ে হাঁদিয়েরে, মেশকাত হাদিস ইবা আছে। এ মানুষ অল, মক্কা শরীফ আইয়েনে এহরাম ফইল্লি, এহরাম ফইল্লে বাইতুল্লাহর সম্মানার্থে মুহরিম অবস্থায় মশা মারন না, মশা কতল গরন জায়েজ আছে না নাই? يقتل الذباب، يقتل، هل يجوز يقتل الذباب، قتل الذباب؟ মাছি কতল গরন নান, হত্যা গরন নান, মাছি মারন নান জায়েজ আছে না নাই? ইয়ান আঁত্তুন প্রশ্ন গরদ্দে না, ফতোয়া চঅদ্দে না? এ কুফার মানুষ, তোরা এক্কা গরি মুহররমুল হারামর 10 তারিখ 61 হিজরিত আওলাদে রসুলরে, আঁর নবীর হইলজার টুরা হইলজার বড়ুরে হুসাইনর গলার মাঝে তলোয়ার চালাইয়েনে রক্ত বাইর গরেদ্দে, তোরা ইয়ান ফুসার ন লস কে এজিদত্তুন? কেন, ঠিক কিনা মাতো না বা? এজিদত্তুন এক্কা ফুসার ন গলি দে, এক্কা গরি ফুসার কে ন গলি, ও এজিদ, আওলাদে রসুলরে জবাই গরন জায়েজ আছে নে নাই? ইবার রক্ত বাইর গরন নান হারাম। তোরা এ হাম কেনে গরর? মক্কা শরীফ আইয়েনে এহরাম অবস্থাত মাছি মারন জায়েজ আছে না, ইয়ান কতল গরন জায়েজ আছে না, ইয়ান ফতোয়া চঅদ্দে না? তোরা ইয়ান ফুসার গরিবার আগদি আওলাদে রসুলরে অন্যায়ভাবে জুলুম গরি, নির্যাতন গরি শহীদ গরন, ইয়ান জায়েজ আছে নে নাই, এক্কা গরি প্রশ্ন কে কুফার জমিনত ন তুলিলি? ডঁর গরি ফরন, সুবহানাল্লাহ। তোরে কিল্লা ফতোয়া দিতাম, তোরে ফতোয়া দি লাভ নাই। যেডে তোরা আওলাদে রসুলুল্লাহ এক্কা গরি চোগর ফানি ন ফেলস। তোরা কেনে মুসলিম ইবনে আকিলরে শহীদ গইল্লি? মুসলিম ইবনে আকিলর গুরা গুরা জাদুরে হাডিয়েনে, মাথা দুনুয়া হাডি, মাদলা দরিয়াত ফেলাই দিয়স দে, সাগরত, ফুরাত নদীর পারত। দুনো ভাইয়ের বডি বলে স্পিড বোটর মতো দৌড়ি আনি এনগরি বুকত বেড়াই ধরি ভাসি গিয়ে দে ফানির উদ্দি। প্রমাণ গরিগে দে আওলাদে রসুল ন মরে, জিন্দা। ডঁর গরি ফরন সুবহানাল্লাহ। আর ডঁর গরি হঅ না। হায়রে, হায়রে, হায়রে। হে হোসেন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। সুলতানে কারবালা কো হামারা সালাম হো, জানানে মুস্তফা কো হামারা সালাম হো। হতা হইলে বউত। কারবালা যুদ্ধর ফরে সবচেয়ে বড় মারাত্মক অইলদে কি জানন না? আওলাদে রসুলরে তো বেইজ্জত গরি, মাদলাত বডি এডে ফেলাই, কারবালা ময়দানে সরফা কুফার লই গিয়ে গই। ইয়ার ফরে বছর 3 বছর ফরে যাই, 61, 62, 63 রিক্কা যাই, হিজরি রিক্কা যাই, এজিদি অলর ক্ষোভ ন মিটে দে, মক্কা শরীফ হামলা গরি, মদিনা শরীফ হামলা গরি। আইয়ামে হাররাম মাইজ চইল্লে দে। 3 দিন পর্যন্ত মসজিদে নববী মেশকাতত হাদিস আছে, 3 দিন মদিনা শরীফ আজান দিত ন দে আঁর নবীর মসজিদত। এজিদি অলে কাবা শরীফর গিলাফ ফুরাত দি, কাবা শরীফর দেবাল ভাঙ্গি, হেরমত তল জুলুম গরি, নির্যাতন গরি। মদিনা শরীফ কি গইরগে জানো না? আঁর নবীর মসজিদে নববীর ভিতরে ঘুড়া বাইন্দি। নাউজুবিল্লাহ হঅ না। মদিনা শরীফর মহিলা অলরে ঘরত্তুন বাইর গরি, ঘুড়ার ফিডর উদ্দি তুলি দি উলঙ্গ গরি বেইজ্জত গইরগে, হত হামলা গইরগে চঅন। এজিদি অলে আওলাদে রসুলরে কারবালা ময়দানে জুলুম গইরগে দে ন শুধু, ইয়ার ফরে মদিনা শরীফ হামলা গরি 3 দিন আজান দিতো ন দে। হযরত সাঈদ ইবনুল মুসাইয়্যিব বউত বড় তাবেয়ী। ইবা হদ্দে ইতারা যেত্তে হামলা চালার মদিনা শরীফ ঘর বাড়ি ফুরাত দিয়ে। মদিনা শরীফর সাহাবায়ে কেরাম অলর উট ঘুড়া, উট আছিল, দুম্বা যুন আছিল, উট আনি আনি জবাই গরি গরি আরেক জনর হক এজিদি অলে হাইয়ে জবাই গরি গরি, নাউজুবিল্লাহ। ও ভাইয়ল, ইতারা গইরগে কি? মসজিদে নববীর ভিতরে আজান দিতো ন দে 3 দিন পর্যন্ত মসজিদে নববী। সাঈদ ইবনে মুসাইয়্যিব বলে মসজিদে নববীর কুনার মাঝে লুকি রইয়ে। 3 দিন পর্যন্ত আজান ন দে। সূর্য চাই ন ফারে, সূর্য ডুইব্বের ন ডুবে হই ন ফারে। এর বউত হতা ফরে বলে খিয়াল গইত্তো দে, সাঈদ ইবনে মুসাইয়্যিবে হদ্দে, আজান দিন নাইলেও মসজিদ নববী বন্ধ থাইলেও, কিন্তু আঁই নামাজ ফরিবার সময় যেত্তে ন জানির, ফত্তি নামাজর টাইমর মাঝে আঁই আঁর নবীর রওজার ভিতরত্তুন আজান একামতর আওয়াজ হুনিতাম। আরো জোরে হঅ না, সুবহানাল্লাহ। اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ صلاۃ یا رسول اللہ علیکم۔ অবা, বউত লম্বা আলোচনা, পরিশেষ ইয়ান শিক্কুম। নবীর আওলাদ অলর লই বেয়াদবি গরিয়েনে জন্নত ফা যাইতো ন। ঠিক কিনা মাতো না বা? কিয়া নবীর আওলাদর দুশমনি অন্তরত থাইলে, যারা আঁর নবীর আওলাদরে জুলুম গইরগে, ইতারাল্লাই বেহেস্ত কি? হারাম হঅ না বেহেস্ত? আঁরা শিক্ষা ইয়ে ফাই। তইলে আঁরা এ বরগুনার মানুষ, এ সকাল বাজারর মানুষ, গন্ডামারার মানুষ, নবী অলর, ওলি অলর লই বেয়াদবি গইত্তাম ন। রাজি আছন না ইয়ানত? আত তুলি হঅন, আছন না বা আছন না? নবী ওলির লই যারা দুশমনি গরে, বেয়াদবি গরে, আঁরা ইতারারে মরণ ফইয্যন্ত সাপোর্ট গইত্তাম ন। ঠিক কি না? আমরা এজিদকে সাপোর্ট করব না, এজিদের পক্ষে দাদি ইতারারে সাপোর্ট গইত্তাম ন। আঁরা আওলাদে রসুলরে, ইতারার উঅরে ইমান আন্নি, ইতারা আঁরার ইমান, ইতারারে সাপোর্ট গরি মরিগন দে, গলার তলোয়ার চলিল। ইয়ানত থাকিত ফারিবান তো আল্লাহ দিলে? এ আওলাদে রসুল ইমানও টিকাইয়ে, যার ইমান টিক্কে, ইবার আমল টিক্কে। যার ইমান গেইয়ে, ইতার আমল হনো। ইমাম হোসাইন ময়দানে কারবালা শাহাদত বরণ গরি আঁরারে ইমান ইসলামর শিক্ষা দিয়ে। ও নাজার উম্মত অল, যারা তারা কি নদ্দো, সাপোর্ট নদ্দো। আঁই এজিদরে চাইলে ভোট দিলি, অইছে কি ন মাতে, কি দিলি? আঁই এজিদরে ইয়ান সাপোর্ট দেওয়া মানে ভোট দেওয়া নেরি। এজিদরে যদি এক্কা সাপোর্ট দিবে না ভোট দিতাম, তইলে এজিদ কি যাইতো কিয়ামত তো জাহান্নামর উম্মতল্লা দলিল অই যাইতো যে বেইমানর আতর মাঝে কি দন? বায়াত অন, এ বেইমানরে সাপোর্ট দন, ইয়ান আওলাদে রসুলর সুন্নত প্রমাণ অইতো। এতাল্লাই আঁই মাথা দি ইমান বাঁচাইবাল্লাই আত ন ফাতি, সারেন্ডার ন গরি, দোয়া বলি ইমান টিকাইবাল্লাই মাথা দিয়ুম, আওলাদ বউন কোরবানি দিয়ুম। হযরতে এ আছে দে কি, আঁর নবীর বউত সাহাবী শহীদ অইয়ে দে যুদ্ধর ময়দানর মাঝে। আওলাদে রসুলর ইনর এক একজনর হতা হইলে বউত লম্বা আলোচনা বাজে। হযরতে আউন মুহাম্মদ, ঠিক কিনা মাতো না বা? তারপরে আলী আসগর, ছোড ছোড ফোয়ারে তলোয়ার মারি, তীর মারি মারি শহীদ গরি ফেলাইয়ে দে। ইন বেন কোরবানি দিয়ে দে কিয়ল্লাই? দ্বীন বাঁচাইবাল্লাই। ঠিক কিনা মাতো না বা? তো দ্বীন টিকিবো দে আঁরার ইমান ঠিক থাইলে। আঁরার ইমান নষ্ট অই গেলে দ্বীনর খুঁড়িও কি যাইবো গই? দুর্বল অই যাইবো বা। এতাল্লাই ইমান মজবুত রাইবেন, নবী অলির লই বেয়াদবি ন গরিবেন, পাঁচ ওয়াক্ত নামাজ ফরিবেন। হুসাইন ইমান বাঁচাইয়েনে নামাজরে টিকাইয়ে। ঠিক কিনা মাতো না? ইমানরে ফারা দিয়েনে রোজা টিকাইয়ে, হজ টিকাইয়ে, কোরবানি টিকাইয়ে। সুতরাং আঁরা এত্তু শিক্ষা লইয়ুম। বেয়াদবল্লা হনো দ্বীন ধর্ম নাই, আদব আলাল্লা দ্বীন ধর্ম আইস্যে দে। ঠিক কিনা মাতো না? এতাল্লাই দুনিয়াত যেদুন মখলুক আছে, বউনরে আল্লাহ হতা হইবার ক্ষমতা দিয়ে নে ন দে? মাকি ন মাতো কা? কিয়ে দিয়ে? কুরাইয়ে ঠক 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 ডাকিলে মতো ছা বউন দুঁরি যা নে ন যা? বউনে দুঁরি যা, কে মায়ে ডাকের দে আঁধারল্লাই, বউনে ছা অলে জানে। আঁশো এনগরি এনে, এনগরি মুখ লারিলে আঁশর ছা বউন ফিছে ফিছে দুঁরের। ন যে? ফাকির ফোঁয়ারে ফোঁয়ারে ছার, মার ফোঁয়ারে, বাইল্লার ফোঁয়ারে ফোঁয়ারে ছা বউন জার নে ন জার? বাইল্লায়ে ডাকি ডাকি, ঠক ঠক ডাকি ডাকি, বাইল্লার ছা বউনরে কি হাবার? চড়ুই ফাকিরে আঁধার হাবার। প্রত্যেক জানোয়াররে আল্লাহ কি দিয়ে? ভাষা দিয়ে। হতা কইবার ক্ষমতা দিয়ে, ইনসানরে দিয়ে দে এরকম। আঁরা আঁরার ভাষায় হতা কইর, গরু ছলে গরু ছলর ভাষায় কি কর। কিন্তু উগ্গা জানোয়াররে, দরিয়ার মাছরে, সাগরর মাছরে আল্লাহ হতা কইবার কি ন দে? ক্ষমতা ন দে। কারণান কি? কি কইয়্যন এক্কিনি গরি ইয়ান হতা প্রসঙ্গ আইস্যে দে তাইলে। মুকাশাফাতুল কুলুবর ভিতর আল্লামা ইমাম মুহাম্মদ গজ্জালী উগ্গা বয়ান দি, দরিয়ার মাছে কে হতা ন হর, গরু ছলে মাতিত থাইলে, আঁশকুড়া বাগ দিত থাইলে, মাতিত থারিলে, মাছে দুগ্গুন ধরি ফেলার দে জাল মারি মারি সাগরত। উগ্গা গুয়ারা মাছ এক্কা রূপচাঁদা মাছ উডা আঁরে কেনগরি ধরর, চিক্কেরাইতে আওয়াজ শুনা ন গেইল। ঠিক কিনা মাতো না? 8 কেজি ইলিম মাছ ধরি ফেলার দিবা ন চিক্কেরার। 10 মইন্যা, 2 মইন্যা, 3 মইন্যা। কি হঅ দে উয়া? উঁকি মাছ হঅ দে উয়া? লাক্কো মাছ ধরি ফেলার দে, হনদিন জালর মাঝে চিক্কেরাইতে ফুনা ন যা, আওয়াজ গইত্তে ফুনা ন যার কিয়া? ইতারা মাতিত কে ন ফারে, ইয়ানর কারণ কি জানন না? মূল কারণ অইলদে ইবলিসরে যেত্তে আল্লাহ আসমানত্তুন লামাই দিয়ে জবিনত। এই ইবলিস লানতর ঘন্টা লই লামি। ইবলিস যেত্তে জবিনত লামি গিয়ে, ফইল্যা বলে ইবলিস দুঁর মারি গিয়ে দে সাগরর ইক্কা। ইবলিস ফইল্যা দুঁর মারি গিয়ে দে হইক্কে? এতল্লাই ইবলিসর আসন দরিয়ার উঅরে। ইবলিস ফইল্যা দরিয়ার ইক্কা ঝাঁপ দিয়ে বলে ইক্কা দুঁর দিয়ে। এডে যাইয়ার বলে দেখে দে মাছ বউন হডে আগিয়ে গই, দরিয়ার হাঁডাত আগিয়ে। তে মাছরে বলে বাফ আদমরে কেনগরি বানাইয়ে, কি কি গরি ন গরে আসমানত, ইন বেগ্গিন হনে বুঝাইয়ে? বুঝছো কিনা মাতন? তে ইবলিসে হঅ দে মাছ, আদমরে আল্লায়ে আসমানত বানাইয়ে, আঁরা বউনরে সইজদা গইত্তো ফেরেস্তা অলে গরি, আঁই ন গরি। বুঝছো কিনা মাতন? তে আদমরে সইজদা গইল্লে আপ্পাঙ্গে আদমর ফুয়াছা যন দুনিয়াত আইবো, অনে তোরারে দরিয়ার তলাত্তু জাল মারি মারি ধরি ধরি ভাজি ফুরি খাইবো দে। বুঝছো কিনা মাতন? তোরারে ধরি ধরি কি গরিবো? গিরিল বানাই বানাই কি হঅ দে উয়া? ওই এনগরি এনে ফুরি ফুরি, মাছ ফুরি ফুরি হা দিনরে কি হঅ, আঁই তো হইত ন ফারি। যারা গিরিল ন, বিদেশত ইবার আরেক্কান কি হঅ ইয়া। এনগরি এনে মাছরে ফুরি ফুরি হা দে, টুনা মাছরে ফুরি ফুরি। ফ্রাই গরি এনে হা দে। তে আদমর ফুয়া যুন বাইরিবো দুনিয়া গুডা বরগুন অইতো লই, উন বউনে তোরারে জাল মারি মারি ধরি ধরি কি গরিবো দে? খাইবো দে। তে এন হইয়ার বলে ইবলিসর হতা এন হান দিয়েনে ফুইন্যে নে ন ফুনে। তে আল্লাত্তু বলে গুস্সা উইট্যে, অ মাছ, তোরা যে বিয়াদবরে আঁই লানতর ঘন্টা দি আঁর নবীর লই বিয়াদবি গরি আঁই জবিনত লামাই দি, ইতার হতা এন তোরা এনগরি হান দি ফুইন্যস দে না, তোরা বউনরে আঁই বুবা বানাই দিয়ুম। কিয়ামত ফইয্যন্ত তোরা মুখত দি আর হতা বাইর গইত্তে ফাইত্তি ন। ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লাই মাছে হতা হইত ফারে না। মাছর আওয়াজ আল্লাহ বন্ধ গরি দি ফেলাইয়ে কিয়ামত ফইয্যন্তর লাই। তইলে বুঝা যার দে, ইবলিসর খাসলত, ইবলিসর সঙ্গী অন, ইবলিসর খাসলত মানুষর ভিতরে আইলে ইয়ান ভালা লক্ষণ নয়। আল্লাহ আঁরারে আওলাদে রসুলর বিয়াদবি গইল্লে ইবলিসর খাসলত। কারণ যেডে নবীর লই বিয়াদবি গরি ইবলিস, এডে অলির লই বিয়াদবি গইত্তে ডরাইবো না বা? এই কারণে আঁরার ইনত্তুন বিরত থাআ ফরিবো। আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরক, আমিন।